హాయ్, హలో, నమస్తే, వెల్కమ్ టు మల్లీస్ అభిరుచి. నేను మీ మల్లిక. ఎలా ఉన్నారండి? నేను కూడా చాలా బాగున్నాను. సో ఇప్పుడైతే మీరు చూస్తున్నారు కదా, ఒక మంచి వ్లాగ్నైతే పోస్ట్ చేస్తాను. నేను ఒక 3-4 డేస్ బ్యాక్ ఒక వ్లాగ్ పెట్టా, దసరా వ్లాగ్ అండి. ఆ దసరా వ్లాగ్లో ఒక చిన్న సస్పెన్స్ పెట్టాను. అంటే ఆ దసరా రోజు అంటే విజయదశమి రోజు చాలా అంటే చాలా మంచిది కదా. ఆ రోజు అనుకోకుండా ఒక డెసిషన్ తీసేసుకున్నాను. ఆ డెసిషన్ బట్టి ఒక పని చేశాను అని చెప్పి చిన్న సస్పెన్స్ పెట్టి వదిలేశాను. మరి ఈ వ్లాగ్లో అయితే మీకు ఆ సస్పెన్స్ని అయితే రివీల్ చేసేసానండి. సో ఇప్పుడైతే మనం ఒక షాప్కి వచ్చేసేసాము. ఆ షాప్ షోరూమ్, చిన్న షోరూమ్ లాంటిది మన వెంకటగిరిలోనే ఉంది. సో ఇది ఎక్కడ ఉంది, దీని పేరేంటి, అసలు నేను ఏం పర్చేస్ చేశాను ఆ దసరా రోజు అనేదైతే మీకు ఇప్పుడు కంప్లీట్గా డీటెయిల్గా అయితే చెప్పేస్తాను. ఈలోపు ఒకసారి ఆ షోరూంలో అసలు ఏమేమి ఉన్నాయి, ఎలాంటి మోడల్స్ ఉన్నాయి, అసలు ఏం అమ్ముతున్నారు అనేదైతే మీకు డీటెయిల్గా చూపిద్దాం అనుకుంటున్నానండి. సో ఇక్కడ చూస్తున్నారు కదా, వాషింగ్ మిషన్స్ ఫ్రంట్ లోడ్ ఉన్నాయి, టాప్ లోడ్ ఉన్నాయి, అన్నీ టాప్ బ్రాండ్స్ అయితే అవైలబిలిటీలో ఉన్నాయండి. సో ఇక్కడ చూస్తున్నారు కదా, ఫ్రిడ్జ్లు రకరకాల కలర్స్లో, నెక్స్ట్ అంటే ఇంకా ఉంటాయి కదా లేటెస్ట్ మోడల్స్, అలా దాన్ని బట్టి అయితే ఉన్నాయి. కానీ ఇక్కడైతే నాకు చాలా బాగా నచ్చినాయండి హోమ్ అప్లయన్సెస్ అయితే. ఫ్రిడ్జ్లు ఉన్నాయి, టీవీలు, నెక్స్ట్ ఏసీ, అవెన్స్, స్పీకర్స్, ఇలా హోమ్ అప్లయన్సెస్ అయితే మీకు హ్యాపీగా మంచి రీజనబుల్ ప్రైస్లో అయితే దొరుకుతాయండి. అలాగే ఇక్కడ చూడండి, ఒక మంచి ఫ్రిడ్జ్ చూపిస్తాను మీకు. డబల్ డోరు, సైడ్ బై సైడ్ వస్తుంది కదా, అలాంటి ఫ్రిడ్జ్ అండి. అంటే రైట్ సైడ్ అంతా మనం మామూలుగా థింగ్స్ పెట్టుకోవచ్చు, లెఫ్ట్ అంతా ఫ్రీజర్ వస్తుంది. సో కాస్ట్ అయితే 86,000 అని చెప్పారు. సో మా బ్రదర్లు అంటాడండి మోహన్. ఇక్కడ చూడండి ఎన్ని రకాల కలర్స్లో ఫ్రిడ్జ్లో కదా, చాలా బాగున్నాయి. ఎవరైనా కొనుక్కోవాలనుకుంటే కొనుక్కోవచ్చు. సో చూడండి మంచి బ్రైట్ కలర్స్లో ఉన్నాయి. మీకైతే తప్పకుండా డీటెయిల్గా చూపిస్తాను. చూడండి ఎన్ని రకాలు ఉన్నాయో. మా హస్బెండ్ అలాగే ఆ మోహను అసలు ఏం బాగుంది ఏంటి అనేది చాలా సీరియస్గా డిస్కషన్ చేసేస్తున్నారు అక్కడ ఇద్దరు కూడా. మరి కొంతమందికి ఇలా చూపించినప్పుడు అసలు ఈ ఎంత రేట్ ఉంటాయి, మన బడ్జెట్లో ఉందా, ఇలాంటి డౌట్స్ అయితే వస్తుంటాయి కదా. అందుకే నేనైతే ఒక చిన్న ఇన్ఫర్మేషన్ కోసమే యాక్చువల్గా ఈ వీడియో అయితే నేను చేశానండి. సో ఒక మంచి ఫ్రిడ్జ్ ఈ రోజుల్లో మీకైతే పైన కింద, అంటే పైన ఫ్రీజర్, కింద మామూలు ఫ్రిడ్జ్ ఉంటుంది కదా. సో అలాంటి ఫ్రిడ్జ్ కొనుక్కోవాలి అని అనుకుంటే మాత్రం, కనీసం మీకు ఒక మంచిది కావాలి అనుకుంటే మాత్రం ఒక 35,000 to 40,000 బాగుంటుంది. కాకపోతే 25లో కూడా ఉన్నాయి. 22, 23, 24, 25,000లో కూడా ఉన్నాయి. చక్కగా పనిచేస్తాయి. కాకపోతే ద బెస్ట్ కొనుక్కోవాలి అనుకుంటే మాత్రం నేను చూసిన దాని ప్రకారం 35,000 ఉందండి. 35 నుంచి 40,000. ఇక్కడ చూస్తున్నారు కదా, సో వాషింగ్ మిషన్స్. ఈ వాషింగ్ మిషన్స్ కూడా చాలా బాగున్నాయండి. అంటే ఫ్రంట్ లోడ్లో రకరకాల ఆప్షన్స్, నెక్స్ట్ ఈ టాప్ లోడ్లో రకరకాల ఆప్షన్స్. ఇప్పుడైతే లేటెస్ట్ మోడల్స్ అన్నీ నాకు ఇక్కడ కనపడినాయి. ఇప్పుడు చూస్తున్నారు కదా, ఇందాక నేను మంచి ఫ్రిడ్జ్ అన్నాను కదండి. సో ఈ ఫ్రిడ్జ్ నాకు చాలా బాగా నచ్చింది. ఇది చెప్పారండి 35 నుంచి 40,000 లోపు ఉంటుంది అని చెప్పారు. సో అన్ని ఆప్షన్స్ ఉన్నాయి దాంట్లో. నెక్స్ట్ ఇది కొంచెం తక్కువ, ఒక 27, 28కి వచ్చేస్తుంది ఇదైతే. సో డిస్కస్ చేస్తున్నాం నెక్స్ట్ ఇంకేదైనా ఒక మంచి ఐటెం తీసుకుందామా త్వరలో అని. సో వాళ్ళ షోరూమ్ అయితే ఇలా ఉందండి. బ్రాండ్ న్యూ ఐటమ్స్, అలాగే మంచి లేటెస్ట్ మోడల్స్ అయితే ఉన్నాయి. హ్యాపీగా వచ్చి పర్చేస్ చేసుకోవచ్చు. మరి ఇంతకీ నేను మీకు ఏం కొనుక్కున్నాను అనేది అయితే చెప్పలేదు కదా. వాషింగ్ మిషన్ కోసం వెళ్ళానండి. సో మంచి వాషింగ్ మిషన్ అయితే కొనుక్కొని వచ్చేసాను. మరి ఇన్నాళ్ళు ఎందుకు కొనుక్కోలేదు అని మీకు అనిపించవచ్చు. ఎందుకంటే మీకు తెలుసు కదా, నేను వర్కింగ్ లేడీని. సో కాబట్టి ఆ వర్కింగ్ టైంలో ఏంటంటే కనీసం వాటికి ఏదైనా బ్రష్ కొట్టి, ఏదైనా వైట్స్ కానీ షర్ట్స్కి ఎట్లా బ్రష్ కొట్టి వేసే టైం కూడా ఉండదు. కాబట్టి ఒక మెయిడ్ని పెట్టుకొని ఇన్ని రోజులు మేనేజ్ చేశానండి. కానీ నాకైతే అనిపించేసింది, నెల నెల ఇట్లా ఇస్తూ ఉంటే డబ్బులు వేలకు వేలు, సంవత్సరాల తరబడి నియర్లీ 8 to 9 years నుంచి ఇస్తున్నాను ఆవిడకి. సో ఇంకా నాకు అది చాలా వేస్టేజ్ ఆఫ్ మనీ అనిపించింది. సో ఆవిడని ఆపేసైనా సరే ముందు నేను ఒక మెషిన్ కొనేసుకుందాము అనే ఉద్దేశంతో, అంటే డబ్బులు ఆదా చేసుకోవాలి అనిపించింది. సో అందుకే
ఈ ప్రయత్నం అయితే చేశాను. ఒక మంచి ఎల్‌జీ వాషింగ్ మెషిన్, అది కూడా ఫ్రంట్ లోడ్ కొనుక్కున్నాను. మరి అది కాస్ట్ ఎంత పడింది? అసలేంటి? మీకైతే ఒక నెక్స్ట్ వీడియో, చిన్న అన్బాక్సింగ్ వీడియో పెడతానండి, దాని ఆపరేషన్‌తో సహా. కాబట్టి ఈ వ్లాగ్ ఇక్కడితో ఎండ్ చేసేస్తున్నాను. వ్లాగ్ నచ్చితే గనక లైక్ చేయండి, తప్పకుండా షేర్ చేయండి. మళ్ళీ అభిరుచిని అయితే రెగ్యులర్‌గా ఫాలో అవుతుండండి. థ్యాంక్ యూ.